안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 이혼을 결심한 부부가 다시 만난대요. 헐. 그거는 어떻게 생각하세요? 그게 좋은 가정을 다시 이룰 수 있을까요? 못다한 거니까. 쉽지가 않아요. 쉽지는 않지. 네. 끊어졌던 인연을 네네네. 다시 맺어져서 간다는 거는 약간의 미련도 있는 것이고 미련이지, 그치? 이 사람 저 사람 만나보겠네. 네네네. 이만한 사람이 없더라. 그거 또 좋은 걸 못 해봤잖아, 그치? 그러면 약간의 미련이 아닐까 싶은데, 나는. 그런 손님들도 많죠, 선생님. 많지. 다시 만나는. 근데 그치. 보통 남편의 바람이나 뭐 이런 것 때문에도 많지 않나요? 많지. 자, 그래서 오늘 아이템은 선생님이 예전에 봤던 아이템이에요. 아, 그래? 봤던 아이템인데 이게 가져온 이유가 있어요. 일단 누군지는 알려드릴게요. 강경준이랑 장신영 씨. 기억 못하신 것 같아요. 이 사람들이 선생님 7개월 전에 봤는데 그 남편이 바람 펴가지고 이혼을 한다 만다 그때가 있었어요. 근데 결국엔 안 했어요. 안 하고 이제 방송에 이 여자가 다시 복귀를 한대요. 그래서 이제 앞으로 어떻게 될지 좀 궁금해서. 여자 이름이? 장신영. 생년 그 불러드릴게요. 맞아. 여자부터 불러드릴게요. 여자 83년생이에요. 83년 12월 15일이요. 남자도 똑같아요. 83년 2월 11일이요. 남자가 한꺼풀 꺾어서 들어간 걸로 보이는데. 맞아요. 근데 남자가 바람 핀 건 맞으니까. 근데 전 궁금한 게 이 여자가 아무튼 아이 때문에 용서를 한 것 같아요. 아이가 있어요, 아이가. 근데 어떻게 보세요? 선생님이 보시기에는 여자가 지금 어떤 마음으로 이 남자를 용서를 했을까요? 용서를 해서 용서가 아닌 거지. 내가 봤을 땐 그래. 여자분이 용서를 해서 용서를 한 걸로 보이지는 않고, 이런 얘기하면 좀 그렇긴 한데, 네. 필요에 의해서? 필요에 의해서. 음. 그게 필요가 아이를 말씀하시는 거예요? 아이의 아이의 아빠도 필요한 거고, 아이의 아빠로도 필요한 거고, 그것도 이 남자를 보내면 네. 좋은 일 시키는 거잖아. 쉽게 말하자면. 그 어떻게 보면 다른 여자하고 사는 것도 열받고, 이 여자는 재혼이고 이 남자는 초혼이고 지금 이 상황. 약간 그런 것도 있지 않을까? 또 실패를 아무튼. 그렇지. 또 이제 이 여자분 같은 경우에는 두루두루가 모든 게 이제 이혼하는 것보다는 사는 게 더 낫다고 결론을 조금 내세운 것 같은데, 필요에 의해서라기가 더 적합한 것 같아. 왜냐하면 용서를 해서 용서가 아닌 것이니까. 이 마음의 엉어리도 가지고 있고, 서운한 마음도 가지고 있고, 또 자기가 마음의 상처에 스크래치도 남는 것도 있고, 그것도 자존심의 회복도 하기도 힘이 들고, 그게 여자가 이제 모든 게 이제 망가진 상처가 돼 있는 것이니까. 근데 남자가 이제 내가 봤을 때 남자가 머리 숙이고 들어왔으니까, 굽히고 들어왔으니까 적절하게 용서도 빌고 모든 걸 또 이제 고했으니까 못 이긴 척하고 받아준 것도 있는 것도 있고 이제 그런 걸로 보이거든. 남자의 용서는 진심은 맞을까요? 진심은 맞는 것 같은데. 진심은 맞아요. 선생님이 보시기에는. 남자가 왜 그런 선택을 했을까요? 그것이 나쁜 기질이 못 벌어서 그렇지 뭘. 제가 이거 왜 물어봤냐면 선생님 똑같이 얘기했어요. 누구라? 선생님이 그 7개월 전에. 7개월 전에. 아, 그래? 기질이라고. 그래, 내가 봤을 때 이 남자의 그 약간 뻐기는 그 기질이 있어. 기질이 있고, 또 쉽게 여자들이 자기한테 다가온다는 것도 너무 그것도 잘 알고 있고, 그게 어떻게 보면 자기가 잘났다는 그 하나의 뻐김이 있잖아, 그지? 있는 걸로 보여, 이 남자가. 그렇게는 조금 이제 뭐 가정을 깨려고 한 거는 아니고, 근데 나가니까 여자들도 있고 하니까 이제 좀 이제 그 기질을 이제 발휘를 좀 이렇게 한 걸로 보이는데,
했는데 이제 들켜버렸으니까 빼박이잖아, 그지? 발뺌만 할 수도 없는 거고. 네네네. 안 들켜버렸으면 내가 봤을 때 지금까지 계속 이어왔을 것 같아, 내가 봤을 때는. 그렇죠. 근데 들켰으니까 이제 고소 이제 중단이 됐고 자기가 진짜 어떠한 할 말도 없고 면목도 없고 막 이런 상황이잖아, 그치? 그러니까 내가 봤을 때는 남자가 쥐구멍으로 들어가도 될 만큼 그런 거가 있었으니까 네네네. 그러면은 이 남자가 용서라는 거를 마음에 가지고 있다라는 거지. 용서라는 거를. 아무튼 장신혁 씨가 이제 저희가 이 영상이 나가면 아마 방송이 나갔을 수도 있어요. 안 나갔을 수도 있고 나갈 수도 있는데 어떤 마음으로 이렇게 다시 방송을 자기 자신을 찾고 싶은 거지. 자시. 그렇지. 자존심을 모든 게 짓밟혀버렸잖아, 그치? 네네네. 자존심을 모든 거를 짓밟혀버렸으니까 상처에 스크래치가 났잖아. 네네. 그럼 운동생활을 하는 사람이 있고 네. 운동생활을 하는 사람이 있고 아니면은 자기 자신을 찾기 위해서 자기 자신을 이제 돌이켜보기 위해서 네. 자존감을 또 세우기 위해서 네. 그거를 나가려고 발버둥 칠 수 있는 거지. 내가 봤을 때는 그런 거 같은데 이 사람이. 선생님 이 가정이 평생 그 잘 유지돼서 갈 수 있을까요? 유지는 해서 갈 수 있는 걸로 평생? 보여. 평생 갈 수 있다. 남자가 뭐 버릇이 아마 편안해지면 또 버릇이 또 나오겠지. 내가 봤을 때 이 남자가 그런 버릇이 좀 있는 걸로 보이니까 하는데 이제 지금은 이제 도끼 눈으로 쳐다보고 있으니까 네. 이제 뭐 어떤 짓거리도 뭐 하겠지, 그치? 이거는 약간 저는 심리라고 생각하는데 아무리 용서를 했어도 이 여자는 그 남자에게 계속 그런 얘기를 할 것 같아요. 그렇지, 병이지. 너가 이게 잘못했으니까 넌 이러면 안 돼. 이 남자도 죄인처럼 살다가 이게 1년이 지나고 2년이 지나면 폭발을 할 수도 그렇지. 있잖아요. 어떻게 보세요? 그 상황까지는 안 갈까요? 지금 이게 이혼의 위기를 넘어섰잖아, 그지? 네. 이혼의 위기에 넘어섰으면 내가 봤을 때는 여자가 좀 이제 마음에 독을 품고 있으니까 네네. 엉어리가 졌으니까 네. 적절하게 뭐 분풀이를 하겠지, 그치? 분풀이를 하겠지만 근데 내가 봤을 때는 뭐 남자가 그냥 웬만하면 좀 받아줄 것 같은데. 계속 얘기를 해도 받아주긴 그렇지. 한다. 받아주는 걸로. 저는 사실 저도 TV나 뭐 방송할 때도 뭐 이런저런 사람들 많이 만나는데 한번 그렇게 바람을 피면 용서를 해주면 또 그런 일이 또 생기더라고요, 항상. 생기는 사람이 있고 안 생긴 사람이 있고 그거는 분류마다 좀 틀리는데 습관적으로 하는 사람들이 있는 반면 자기가 크게 반성하고 이제 뉘우쳤을 때는 안 하는 경우가 더 많아. 안 하는. 아이가 지금 2명 있어요. 첫째는 그 부인의 아이, 둘째는 같이 낳은 아이예요. 아이들이 가장 걱정이 돼요. 왜냐면은 우리 아빠가 아무튼 대놓고 이 불륜나. 근데 내가 봤을 때 애들은 삐뚤지는 않는 걸로 보인다. 거기에는 크게 문제 될지는 않는 걸로 보인다. 그건 진짜 다행이네요. 그거는 여자분의 노력 때문인 거예요. 맞아요. 내가 봤을 때 거기 애들은 상처를 갖고 크지는 않는 걸로 보여. 밝게 크는 걸로 보이거든. 그렇기 때문에 그런 것까지는 염려 안 해도 되는 걸로 보이고. 남자도 그럼 그 아들 둘한테 잘하나요? 잘해. 잘하는 거 다 잘한다니까. 내가 봤을 때는 이 남자가 그래서. 집에는 충실하게 다 잘했는 걸로 보여. 충실하게 다 잘한 걸로 보이는데 이제 밖을 나가서 눈속임을 이제 한 거지. 그 버리장머리 개 같은 버리장머리가 있어가지고. 근데 왜 하필이면 유부녀를 건드렸을까요? 그냥 버리장머리지 뭐. 그냥 내가 봤을 때 뭐 사랑을 해서가 아니라 그 버리장머리 있잖아 왜. 그걸 한 것 같아. 이 사람이 멀쩡하게 생겼어요, 남자가. 그러면은 이 남자는 가만히 있어도 또 꼬일 수도 있잖아요. 여자들이? 네. 예. 이렇게 시급 똥을 싸버렸는데 다음에는 제 차 내가 봤을 때는 당분간은 안 할 것 같아. 그렇게는 안 한다. 아이, 그렇게 남자가 그런 습성은 있겠지만 네. 있었지만 네네네. 근데 그렇게 개념이 똥찬 사람은 아니잖아. 사이코패스 그런 사람은 아니다. 아무튼 방송을 둘이 깨셨어요. 이제 여자분이 이제 다시 시작을 하려고 하는데 앞으로 어떻게 보세요? 여자는 아마 왕성하게 움직이는 걸로 보이고 네. 남자는 내가 봤을 때 그 활동은 못하는 걸로 보여. 남자는 끝났어요.
열심히 해도 쉽지가 않다는 거죠. 남자는 뭐 이제 뭐 사업적으로라든지 네네네. 그런 쪽으로 이제 뭐 길문을 열어서 가는 걸로 보이고 여자분 같은 경우에는 자기 존재감을 알리기 위해서 이제 활동을 이제 하는 걸로 이제 이렇게 나와 있고 내가 봤을 때는 뭐 불거진 부부가 뭐 그렇게 쉽게 갈라지겠어, 그지? 아, 그쵸. 왼수 겉에도 다시 사는 사람도 많더라고. 여자분 조심해야 될 점이 있을 거예요. 마음 컨트롤이지 뭐. 마음 컨트롤 좀 해야 된다. 근데 가능할까요? 저는 내 남편이 바람을 피웠으면 그냥 꼴도 보기 싫을 것 같은데. 대체적으로 남자가 바람 피우면 여자들이 용서해주는 사람이 더 많고 여자가 바람 피우잖아, 그지? 남자들은 재수없어서 도망가고 그래. 그런 차이점이 좀 있기는 해. 그렇구나. 알겠습니다. 아, 진짜 남편 바람 어떻게 생각하세요, 마지막으로? 남자 개새끼지 뭐. 여러분 바람 피지 마세요. 씨발놈 새끼들. 네, 알겠습니다. 감사합니다. 네.